감사합니다. 우리 여러분들 다시 한 번 더 즐거운 시간 되시고 신나는 시간 되시고 앞으로 대구 대성사 많은 사랑 부탁드리겠습니다. 아시겠죠? 네, 그러면 저는 우리 내년에 또 이 자리에서 찾아뵙도록 하겠습니다. 이상 대성사의 아들 남승민이었습니다. 감사합니다. 감사합니다. 네. 오늘 함께 해주신 모든 사부대중들과 시민 여러분들께 깊은 감사를 드립니다. 오늘 이 자리에서 나눈 웃음과 감동, 그리고